Chiswado, Danshin do Nigo ni mamia along tando, the naki no tie dread, Danshin no nukabato si sema, Josu badi. Week one, Gonse, Yoba sasam shi, Giswado me go ne, Giswado a pie. Day three, outline, Yoma ekia ne, E Giswado me go a po, Giswado a pie ma, Kika la miat shop, Piat kin night watado. နဲ့နေချင်းဒီဟူသောဖျားသခင်ထောင်ရစီမံကိန်းဖြစ်သည်ယင်းမှာကိုရောဤစိတ်နှလုံးတော်အလိုဆန္ဒနှင့်အတူဖျားသခင်ထောင်ရဤရဲ့ချက်ဖြစ်သောဖျားဆံရသုံးပါးတပါးဖြစ်ခြင်း၌မိမိကိုရောတိုင်ကိုခမဲရောအဖြစ်တားရောနိုင်ဝိညာဉ်တော်အဖြစ်ရွေးချယ်ခံလူမျိုးရောအထဲသို့သူတို့၏အတန်နှင့်တဘောတဘာဝအဖြစ်ဝေငှပြန်ဖြူရန်ဖြစ်သည်။ တို့မှသာသူတို့သည်ဖျားသခင်၏ပြဝပြေဆုံးခြင်းဖျားသခင်၏ထင်ရှားခြင်းအတွက်လူတစ်တူဖြစ်သည့်ခရစ်တော်၏ကိုခန္ဓာတော်အဖြစ်ရှင်သန်သောထုံးဖွဲ့မှုဖြစ်လာကယင်းသည်ယေရုရှလင်မြို့တစ်တွင်ပြည်မြောက်ပြေဆုံးလိမ့်မည်ဖြစ်သည်။ကကြီးယောဘနှင့်သူ၏မိတ်ဆွေများကဒုက္ခံစားနေရသည့်ဒုက္ခမှာဖျားသခင်တရားစီရင်ခြင်းအကြောင်းအရာဖြစ်သည်ဟု ထင်မှတ်ခဲ့ကြသည်တို့တော့ယောဘ၏ဒုက္ခဆင်းရဲများမှာဖျားသခင်၏တရားစီရင်ခြင်းမဟုတ်ဘဲဖျားသခင်သည်ယောဘကိုရယူနိုင်ရန်အတွက်ဖျားသခင်ချွတ်ခွာခြင်းနှင့်လောင်ကျွမ်းစေခြင်းဖြစ်ကာထို့တို့ဖြင့်ယောဘသည်ဖျားသခင်ကိုပို၍ရယူနိုင်မည်ဖြစ်သည်ခါခွေဖျားသခင်သည်ယောဘကိုချွတ်ခွာနေတော်လဲကိုရောဒီတုကိုအမျက်ထွက်ခဲ့ခြင်းမရှိခဲ့ပေ ဖျားသခင်ကယောဘအားကိုရောဤယံဘက်အဖြစ်မဲ့ယူခြင်းလည်းမဟုတ်ဘဲကိုရောဤယင်းနေသောအဆွေခင်ပွန်းအဖြစ်မဲ့ယူခြင်းဖြစ်သည်။ကငယ်ဖျားသခင်ကယောဘသည်ဒုက္ခဆင်းရဲခံခြင်းအချိန်ကိုဖျက်ကျော်ပြီးသည်နောက်သူသည်ဖျားဆံရသုံးပါးတပါးဖြစ်ခြင်းဖြင့်ပြန်လည်တည်ဆောက်ခံရလိမ့်မည်ဖြစ်ကြောင်းသိတော်မူသည်။တို့မှသာသူသည်အခြားသောပုဂ္ဂိုလ်လူတစ် ဖန်ဆင်းခြင်းအသည့်ဖြစ်လာကဖျားသခင်ထင်ရှားခြင်းအတွက်ဖျားသခင်ထောင်ရစီမံကိန်းကိုပြည့်ပြည့်စုံစည်နိုင်မည်ဖြစ်သည်။ဤဒီမှာယောဘစာဆောင်ရှိကြီးစွာသောမိဂွန်၏ကြီးစွာသောအဖြစ်ဖြစ်သည်။ဂဟကြီးတမန်ကျမ်းစာကိုဖတ်ရှုရာတွင်ကျွန်ုပ်တို့သည်ကျွန်ုပ်တို့၏အလေးထားချက်ကိုဖျားသခင်ဝေငါပြန်ပြူခြင်းအတွက် ဖျားသခင်ထောင်ရစီမံကိန်းအပေါ်ဗဟုပြုထားရန်လိုအပ်သည်ဖျားသခင်စီမံကိန်းကိုကျွန်ုပ်တို့မတိရှိလင်တမန်ကျမ်းစာကိုကျွန်ုပ်တို့နားလည်နိုင်မည်မဟုတ်ပါယောဘအတွက်ဖျားသခင်ဤရွယ်ချက်မှာယောဘကိုဖျားသခင်လူဖြစ်စေရန်ကိုရောဤဖျားဆံရစီမံကိန်းအတိုင်းဖျားသခင်နှင့်ဆေးဆက်ထုံးဖွဲ့ခြင်းရှိသည့်သူဖြစ်စေရန်ဖြစ်သည်တဲ့ ဆာဆောင်66ဆောင်ရှိသည့်တမန်ကျမ်းစာသည်တခုတည်းသောအရေးအတွက်ဖြစ်သည်ယင်းမှာဖျားသခင်သည်ခရစ်တော်၌ဝိညာဉ်တော်အားဖြင့်မိမိကိုယ်တော်တိုင်ကိုကျွန်ုပ်တို့၏အသက်ကျွန်ုပ်တို့၏တဘောတဘာဝနှင့်ကျွန်ုပ်တို့၏အရာခတ်သိမ်းဖြစ်ရန်ဝေငှပြန်ဖြူဖို့ဖြစ်သည်တို့မှသာကျွန်ုပ်တို့သည်ခရစ်တော်ကိုအသက်ရှင်ခြင်းခရစ်တော်ကိုတင်ရှားခြင်းရှိမည်ဖြစ်သည် ဤအရာသည်ကျွန်ုပ်တို့၏အသက်တာကိုအုပ်ဆိုးသည့်အလေးအလာဖြစ်သင့်ပါသည်။နေ့ဖျားသခင်ကယောဘကိုဆက်ဆံပြင်ရှင်ခြင်းမှာသူကိုလူကျင်ဝတ်ဆံရာအဝွန်အဝိုင်းမှာဖျားသခင်ကိုရယူသောအဝွန်အဝိုင်းအထက်သို့ခေါ်ထုတ်ရန်ဖြစ်ကာထို့တို့ဖြင့်သူသည်လူကျင်ဝတ်၌စုံလင်ခြင်းကိုရှာဖွေခြင်းမှအခြားအရာကိုရှာဖွေခြင်းအစားဖျားသခင်ကိုရှာဖွေခြင်းနှင့် ရယူခြင်းတို့ပြောင်းလဲလာနိုင်မည်ဖြစ်သည်ဖျားသခင်၏ရှိတော်၌လူ၏ယက်တီမှုသည်သူကဖျားသခင်ကိုမိမျှရယူခဲ့ခြင်းအပေါ်မူတည်သည်တောကိုရောဤတန်ရှင်တော်လူမျိုးတော်ကိုဆက်ဆံပြင်ရှင်ခြင်း၌ဖျားသခင်၏ရွယ်ချက်မှာသူတို့သည်အရာခတ်တိမ်မှပလာဖြစ်လာပြီးဖျားသခင်တပါးတည်းကိုသာသူတို့၏အမျက်အဖြစ်ရရှိစေရန်ဖြစ်သည် သူ၏လူမျိုးတော်ကကိုရောကိုရယူရန်ကိုရောကိုယူဆောင်စားသုံးရန်ကိုရောကိုပိုင်ဆိုင်ရန်အခြားအရာအလုံးထက်ကို
กูรอกูปู่ยุ่ยปู่ยุ่ยมุ่ยเหลียววันเมียวชินชินยันตุรุดีเยรูซาเล็มยูติพิลาติตายตุรุยมุ่ยเหลียววันเมียวมูดีอพยวาสงอตายอตายยาวชีลาเซียนกูรออลงชีดีเลยอีดีมาตมติจันตะคุลงอีปิงกูมูลาปงสังเชพิกาลูกูพันเซนชินัยละกาวยุ่ยเจคันลูมิโรกูกูรอสัสสันพิชินชินัยละกา พี่อาทิตย์อีเวชันเนสเลนดียอบาซาซังชิจีสวาโดเมกุอพุจีสวาโดอพีพิตีนันนักเขียนจุยมวยเชนจัมไปยอบาคันจีเตเซอเงเตเซงามูกาตูโรดีอัตยายอมยาตามกาอทูตเพียอตันเนจวยวะปิสงเซเชงาลาดดีติโกคันจีสังอาอเงลิสังอา ยูคูด้วยน่าสงพิจารณาดมูกาอัตเปโดวิญญาณพิอีโยมาคันจิเชอเงเช้าอาจารย์มูกาอัตยังโกอัตยอตาโบทาชิเชนดีเตชินพิอีตัวต่ออัตยังโกวิญญาณอโบทาชิเชนดีอัตเนเนียงเตชินพิอีซาซังเช้าเสเช้าสังสีดีตมาจันสันดีตะคูดีโดอายาจวบพิดี ยิ่งมาพิจารณาดีครั้งต่อในวิญญาณอาภิมีมีกุรอใจกูจะโน้ตุยอัตตะจะโน้ตุยตบอตบาวานะจะโน้ตุยอายาคัดเต็มพิยาเวงาพิมพิวพูพิตีตัวมาตาจะโน้ตุยดีครั้งต่อกูอัตตะเชนเชครั้งต่อกูเทียนชาเชนสิมีพิตีอีอายาดีจะโน้ตุยอัตตะตากูอุกสูดีอเลอลาพิเตมบานดี และด้วยเจ้าสุดโตและกางดีจะโน้ตุยมวยเหลียววันเมียวเชียดแวยันนี้อัตเป็นพิยามีตมาจันสาดีเพราะแพ้ผิวแฉะตุนเตียนแฉะตัวมะฮอบปงสังแฉะสาอมยาตามะฮอบไปตมาจันสาดีพิจารณ์สีมันเก่งสังสังพิธีตมาจันสาดีครั้งต่อเนตสังดอสาอุตตาพิธีหูพิอยมยาเนตมะลงเล่าไปตมาจันสาดี พิจารณาสิมันเก่งในชีดีครั้งต่ออีอาจารย์พิธีพิจารณาสิมันเก่งดีครั้งต่อในตุยพิจารณาต้องบาดบาดพิจารณ์ด้วยวิญญาณอาพิจะโน้ตอัตเตอตัวกุรอใจโกเวงาพิมพ์ผิวยันพิธีตัวมาตาจะโน้ตดีกุรอโกจะโน้ตอีอัตเตอตบอดบาวานะอายาคัดเต็งอาพิยาชีในมีพิธี อีอยากูจะโน้ตตัวจงคันสายาดอกคาและกางดีจะโน้ตตัวอัตเตชเนชิมฮอบเบจะโน้ตตัวอัตเทนัยครีตอชเนชิมพิธีอีดีมาอัตเตเป็นพิธียันเนพัสยาอัตเตตเพนมวยพ่อขยาดอกตุ่มยาพยาสายาพิโตเลลูตาสายาพิโตเลพยาพิโตตุโรดีอโลเลี้ยวเป็นชินดันดอกครีตอี กูขันนารอพิลาดียิ่งมาพยาธิกินอติดต่อลงงานกูเตะสาวยันพยาธิกินแผ่นเสียงเชิงอตินนายลูติดตีหูดอพยาธิกินอตินดอพิธีและกางดีต้องบาดบาพยาอีพี่ว่าพี่ส่งเชิงเทียนชาเชิงอตรักระจอยกูขันนารอกูตีสาวยันพิธีต้องบาดบาพยาอีฉันแต่มูพิธีอีพี่ว่าพี่ส่งเชิงดีเยรูซาเล็มยูติดด้วยพี่เมียวพี่ส่งเลยมี ตมาจันสาดีอาซาปิวเชนเพกุรอยแผ่นเสียงเชนนายพยาธิเกเนอาซาปิวทาบีตงบาตบาพยาเนตุยยุยเชเชยโนเชอติตปันมวยพอเชปงตะแดนเปียงเลเชปงตะแดนตุนีเชเนปงทิชาเชนคันดอตงไปสีดอลูเนยอโนปังสีเชนเพดอ เยรูซาเล็มยูเตเนทรงตัดทันดีทูเจ้าเยรูซาเล็มยูเตดีทางร่างกายพยาธิเก่งกูทิชายันพยานเนลุยเซซะทงเพื่อเชิญพิธีอียาโกมีนเชื่อมาตมาจันสาตะโอลงโกชงงชูมีนเชิญเป็นพิธีจะโน้ตดีตมาจันสาพัชชูยันด้วยจะโน้ตดีอลีทาเชโกพยาธิเก่งเวงาเพียงผิวเชียนด้วย พยาธิเกี่ยทางราชสีมันเก่งอปอบ่โหผิวทายันลูอดีพยาธิเกี่ยสีมันเก่งโกจะโน้ตตัวมติชีเล่
ตมาจันสาโกจนโตนาเลนายมีมหอบาคริตอดีตมาจันสายอเลบโฮพิตีตามกะพยาธิเกณฑ์สีมันเกยอเลบโฮสัญญาเนสัจจาวลาสัญญาเลพิตีอีสีมันเกยนายคริตอดีลูซาดีแข่งอยู่แค่ดีละวากะไตปออติแข่งเชิงกูพิจอยะกาไตตะเคดีกูรอดีเตชิมาทามยาวเคกะ ชิมเปียนทามยาวเชนอัตเตอร์ดูวิญญาณเคดีชิมเปียนทามยาวเชนไนพิอาคีตาอุปิลายะกูรอดีพิอาคีมวยพวาเชนโกคันเคยเนาซงดออาจารย์เนพีอัตเตอร์ปิดอวิญญาณดอพิลาบีดูยี่ยงจีดูมีอาลงโกอัตเตอร์มวยพวาปิเคกาดูโรอาอัตเตอร์เนตบอตบาวานายกูรอนีดูพิเศษเคดีตูมาตาดูโรดี กูรออีนิมยาพิอาคินตามยาพิลานายมีพิธีตาอุอปาวอีตามยาอาลงโดดีอุกังโดดีหูดอกูรอเนอตูกูรออีกูคันนารอดีหูดอเต็นดอลูติตอูพิลาบียิมมาเยรูชเลมยูติดเวปีมยาปีสองมีพิอาคินชาวราอาจารย์สีดอโกเตซองเชนจวบพิธีพิอาคินสีมันเกนเนสันเลนดอ อีพุ่นพิจักโกจะโน้ตมีมีโซเลยอบาสาวสาวโกจะโน้ตนาเลนายบาลเลงมียอบาดีพิจักกี้ชุกความเป็นเช่นเนกงสงสิเชิงโกคันซาเคยาดีตู้โดเลตู้นายอเปียพิจักเนดีโกตู้น้ำเลนายเคบ้ายอบากะอีมุยาโจโกนลงโดนายวัฒนาโดเลจันซีโดมูดีเนอันยี่ยาวจังโก อาจจะโน้ตีบาอีหูพยานในแค่ดีพยานกินได้อาจจะสีดอชีดีโกดูตีชีแค่ดีตู้ดอเลพยานกินอาจจะสีดอมาเปียพิจิโกดูมาตีชีแค่บ้ายอบานี่ดูยิ่งไม่สวยตรงอูเอลิแพ้พิลจันเน่สอบผ่านดูดีก้าวมาก้าวที่จอยอาเปียในเปอวัวในชีเน่แค่ดียอบานี่ดูไม่สวยดูแท้ ปูยิ่งมีดอกเส้นตะคุ้ยสีเนคดีหุ่นสุดดอเลตูเนตูรู้อารมณ์ดีตูนี่ดอเนเปอวุ่นด้วยสีเนคดีพยาธิเขียนดีตูรู้อาทูเนเปอวุ่นมาเกลือเปียนเนตูรู้อาอัตเตเป็นเนเปอวุ่นแทนตูปูสังดอมุยะจูบังเขียนดีปัตมาอุสงพยาธิเขียนลูกสังยามีมายอบากูชุกควายเวตูอากงสงเสกา ดูโกผิวเพียยามีตัวมาตาดูดีเสียดูข้าแขนสายเชิงด้วยชีดีรูดูอันเนี้ยเพียป้ามีมหัศจรรย์ดูพิลามีพิธีอีดีมาพิอาทเกณฑ์ดียอบ้าอาพิอาสัญญาตรงบ้าตาพิชเชนเนี่ยเปลี่ยนเลดีสาวเปียนอเชพิลาแกดีตัวมาตายอบ้าดีพิอาทเกณฑ์ทิ้งชาเชียนจวบพิอาทเกณฑ์ทางราชิมันเก่งโกเปียสงเสีย พยาธิเกณฑ์เป็นสิ่งที่อธิอาศัยไปดูลูติดอูพิจารณาพิธีอินเดียจวนนักเขียนโนจายสิ่งพิสงบีพิบัติอินอกบัตโตโกน่าเสนจัตโตแต่ฉันถูกยาวสีได้ยินเนตินเนจโนยิคันซาเนียโตสิ่งเดียวกับเชนีพิบยาไม่สงได้ดีพยาธิเกณฑ์ที่อาศัยเชื่อมหัศเบพยาธิเกณฑ์ที่ตินเนจโนโก ปูยุยยาอยู่ในยาด้วยพยาธิคิดชุกความเช่นเนี่ยลองจวนเสียชิมพิธีอีตัวเพื่อตินเนจโนดีพยาธิคิดโกปูยุยปูยุยยาอยู่ในมีพิธีอายาวสีได้พยาธิคิดทำมาเลี้ยงพุ่มยาเช่นตายุยแข็งยาบาซี